ভাঙ্গার পরে তারা যে ক্ষতিগ্রস্ত অইছইন, আল্লাহ তারারে সহযোগিতা, দয়া করতা আল্লাহ তারার প্রতি, এবং আল্লাহর রহম দিয়া তারারে উদ্ধার করতা সবসময়। দোয়া করিও। দেখরানি, পার এখন পর্যন্ত ভাঙ্গের, এমন গতিতে পানি যারো, পার ভাঙ্গি ভাঙ্গি পানি যারো, পার ভাঙ্গি ভাঙ্গি পানি যারো। কতটুকু কালকে রাত্রে ভাঙছিল? রাস্তা মনে হয় ওর কয় আত অইব ভাই, আনুমানিক 20 থেকে 25 আত জায়গা বা 30 আত মতন অইব পার ভাঙ্গিয়া পানি যার। বর্তমানে আমি যে জায়গাত আছি, পারর একটু 3-4 আত দূরই আছি, কিন্তু ওদিকে ও টোটাল পার দেখাইরাম আপনারারে, দেখরানি প্রায় 30 আতর মতন অইব জায়গা, পার ভাঙ্গিয়া যারো পানি। আল্লাহু আকবার, আল্লাহ সাহায্য করতা। কোন জায়গা প্লিজ একটু বলবেন। ফেরদুস হাসান ভাই, ইটা মৌলভীবাজার কদমহাটা বাজার থাকি আমি আপনারার লগে যুক্ত অইছি এবং কদমহাটা এলাকা থাকি আমি আপনারার লগে যুক্ত অইছি। মিনহাজ আপনারারে দেখানোর চেষ্টা কররাম যে ও দেখরানি কি দ্রুত গতিতে পানি যার। আল্লাহু আকবার, আল্লাহু আকবার। আল্লাহ তুমি দয়া করো রে বা আল্লাহ, আমরার প্রতি দয়া করো, আমরার মৌলভীবাজারবাসীর প্রতি দয়া করো। ভাই, কদমহাটার যে পার আছে, এই গ্রামর নাম কিতা? কদমহাটাই ধরো। কদমহাটার যে পূর্ব দিকর যে পার আছে, ও পার দিয়া বাঁধ ভাঙছে, ভাঙ্গিয়া পানি যারো বর্তমানে। আর যারা প্রবাসে আছইন, আপনারা নিজ নিজ এলাকাত যারা ক্ষতিগ্রস্ত অইছইন পানিতে, তারার প্রতি সহানুভূতি করবা এবং সাহায্য সহযোগিতা করার চেষ্টা করবা। আর ইতিমধ্যে আমরা দেখরাম যে কদমহাটার যে মৌলভীবাজার টু কুলাউড়ার যে রোড, তারা ইখানো ব্যারিকেড দিয়া রাখি দিছইন, কুনু গাড়ি চলাচল করতে দেরা না। ইমার্জেন্সি কুনু রুগী যদি অয় বা প্রেগনেন্সি রুগী থাকে, তাইলে তারা স্বেচ্ছাসেবী আছইন, স্বেচ্ছাসেবী অকলতে উদ্ধার করিয়া তারারে কদমহাটা বাজার ক্রস করিয়া হাই স্কুলর সামন পর্যন্ত তারা নিয়া যারা। ও দেখরানি, ইনো অনেক গাড়ি অকল ইনো আটক পড়ছে বর্তমানে, কারণ এই গাড়িগুলা প্রবল স্রোত যার, এই প্রবল স্রোতে গাড়ি মেইন রোড থাকিয়া জমিনো পড়ার আশঙ্কা আছে। যারা ছোটো গাড়ি বা পাতলা গাড়ি, খুব প্রবল স্রোতে পানি যারো, এই স্রোতে মানুষরে ঠেলাইয়া ঠেলাইয়া লামাইলায় নিচের দিকে। তো দোয়া করবা তারার লাগি, আল্লায় তারারে হেফাজত করতা এবং সাহায্য সহযোগিতা করতা। আর ও দেখরানি কি পরিমাণর পানি যারো। ই সাইডে নেটওয়ার্ক না থাকার কারণে আমি অনেক আগে আপনারারে দেখাইতাম আছলাম, কিন্তু পারছি না দেখাইতাম, কারণ অইলো গিয়া তারা নেট নাই, এমনি কারেন্ট নাই, বিদ্যুৎ নাই, বিদ্যুৎ না থাকার কারণে আমরা আপনারারে লাইভ দেখাইতাম পারছি না। অখন আইছি ওপারো, আবার চেষ্টা করছি দেখানির, আর ভাবলাম যে আপনারারে দেখাই। ভাই, কদমহাটা থাকি কোন দিকে ছুটছে? ভাই, কদমহাটার পূর্ব দিক দিয়া বাঁধ ছুটছে, মাটির রাস্তা থাকিয়া। মইনুল ইসলাম, উসমানীনগর থাকি দেখরা। ভাই, উসমানীনগরর অবস্থা কিরকম জানাইবা? যে বা যেখান থাকি আমার এই লাইভটা দেখরা, আপনারার এলাকা কিংবা শহর কিংবা গ্রামর বা নদ নদীর অবস্থা জানাইবা কমেন্টস করিয়া, ইনশাআল্লাহ। তো আমরা জানতে পারমু সিলেটর অবস্থা কিরকম, কুলাউড়ার অবস্থা কিরকম। কইবা কুলাউড়ার যদি কুনু ভাইয়াইন লাইভো যুক্ত থাকইন, কুলাউড়ার অবস্থা জানাইবা, সিলেটর অবস্থা জানাইবা, সুনামগঞ্জর অবস্থা জানাইবা, তারপরে রাজনগরর অবস্থা জানাইবা, কমলগঞ্জর কুনু ভাইয়াইন তাইলে কমলগঞ্জর অবস্থা জানাইবা। ধন্যবাদ মইনুল ইসলাম। দর্শক দেখরানি কি দ্রুত গতিতে পানি যার, কি দ্রুত গতিতে পানি যার। দয়া করবা আল্লাহ দয়াময়, আল্লায় আমরার উপরে রহম করতা এবং করম করতা। আল্লাহর দয়া ছাড়া আমরা কেউ বাঁচতে পারতাম নায়। কি পরিমাণর পানি যার দেখরানি দর্শক, প্রবল স্রোতে পানি যার, প্রবল স্রোতে, খুব দ্রুত গতিতে পানি লামের গিয়া কদমহাটা বাজার দিয়া এবং হাইওয়ে রোড যেটা আছে কদমহাটা মৌলভীবাজার টু সিলেট, মৌলভীবাজার টু কুলাউড়া যে রোড, এই রোডে দিয়া গাড়ি চলাচল করে। এই রোড অলরেডি আটু পানির মতন আছে, এই রোডে দি গাড়ি চলাচল বন্ধ, তারা ব্লক করি রাখি দিছইন। দর্শক দেখরানি কি পরিমাণর পানি যার। আমরার লাগি দোয়া করবা দর্শক, মৌলভীবাজারবাসীর লাগি দোয়া করবা, মৌলভীবাজারবাসীরে আল্লায় হেফাজতে রাখতা এবং শান্তিতে বসবাস করার তৌফিক দান করতা। আল্লায় আমরার উপরে তিনবার এই 2024 সালো, এই 2024 সালো অলরেডি তিন নাম্বার বা তিন নাম্বার ধাপে আমরা বন্যায় কবলিত অবস্থায় বর্তমানে আছি। আমরার লাগি দোয়া করবা, আল্লায় আমরারে সাহায্য সহযোগিতা করতা এবং দয়া করতা আমরার প্রতি।